Φίλιππος Ἀθηναίων τῇ βουλῇ καὶ τοὶ δήμοι χαίρειν. Ἐπεὶ δὲ πολλάκισμου πρέσβεις ἀποστέλλαντος συνεμμένομεν τοῖς ὅρκοις καὶ ταῖς ὁμολογίαις οὐδεμίαν ἀποϊσθ' ἐπιστροφήν, οܝ μὲν δὴν πέμψαι πρὸς ὑμᾶς, οὐπερ ὧν ἀδικήσθαι νομίζω. Μὴ θαυμάσητε δὲ τὸ μῆκος τῆς ἐπιστολῆς· πολλῶν γὰρ ὑπαρχόντων ἐγκλημάτων ἀναγκαίον ἐστιν ὑπὲρ ἁπάντων δηλώσαι καθαρῶς. Πρῶτον μὲν γὰρ Νικίου τοῦ κλήρικος ἁρπασθέντος ἐκ τῆς χώρας τῆς ἐμῆς, οὐχ ὅτι τοῖς παρανομοῦσιν ἐπετιμήσατε τὴν δίκην, ἀλλὰ τὸν ἀδικούμενον ἤρξατε 10 μῆνας. ܗ δεύτερη παρ᾽ ἡμῶν ἐπιστολὰς ἀνέγνωτε ἐπὶ τοῦ βήματος. Ἐπείτα θασίων ὑποδεχομένων τὰς Βυζαντίων τριήρης καὶ τῶν λειστῶν τοὺς βουλομένους οὐδὲν ἐφροντίζετε, τῶν συνθηκῶν διαρρήδειν λεγουσῶν πολεμίους εἶναι τοὺς ταῦτα ποιοῦντας. Ἔτι τοίνυν περὶ τοὺς αὐτοὺς χρόνους διαπείθεις, ἐμβαλλόνες τὴν χώραν κροβούλειν μὲν καὶ τὴν τηρίστασιν ἐξενδραποδίσατο, τὴν δὲ προσεχῆ θρακεῖν ἀπόρθησι. Τέλος δὲ τοῦτ᾽ ἦλθε παρανομίας, ὡς τ᾽ ἀμφίλοχον, ὑπὲρ τῶν αἰχμαλώτων ἐλθόντα πρεσβευτῆν, σύλλαβον καὶ τὰς ἐσχάτας ἀνάγκας ἐπιθεῖς, ἀπελύτρωσι ταλάντων 9, καὶ ταῦτα τοὶ δήμοι συνδοκοῦνται ποίησιν. Καὶ τοι τὸ παρανομεῖν εἰς κλήρικα καὶ πρέσβεις, τοῖς ἄλλοις δὲ πᾶσιν ἀσεβῆς εἶναι δοκῇ, καὶ μάλισθ᾽ ὑμῖν. Μεγαρεῖον γὰρ οὖν Θεμόκριτον ἀναλόντων, εἰς τοῦτ᾽ ἐλήλυθεν ὁ δήμος, ὥστε μυστηρίων μὲν ἔργων αὐτοὺς, ὑπομνήματα δὲ τῆς ἀδικίας ἔστησαν ἀνδριάντα πρὸ τῶν πυλῶν. Καὶ τοι πῶς οὐδενὸν ἐφ᾽ οἷς παθόντες οὕτως ἐμισήσατε τοὺς δράσαντας, νοῦν αὐτοὺς φαίνεσθαι ποιοῦντας; Καλίας τοίνυν ὁ παρ᾽ ὑμῶν στρατηγός, τὰς μὲν πόλεις τὰς ἐν τῇ παγασίτει κόλποι κατοικουμένας ἔλαβεν ἁπάσας, ὑμῖν μὲν ἀνόρκους, ἐμοὶ δὲ συμμαχίδας οὖσας, τοὺς δ᾽ εἰς Μακεδονίαν πλέοντας ἐπώλε πάντας, πολεμίους κρίνων. Καὶ διὰ ταῦτ᾽ ὑμεῖς ἐπεινῆτ᾽ αὐτὸν ἐν τοῖς ψηφίσμασιν. Ὥστ᾽ ἐγὼ γ᾽ ἀπορῶ, τί ποτ᾽ ἔσται καινότερον, ἐὰν ὁμολογήσητε μοι πολεμεῖν; Καὶ γὰρ ὅτε φανερῶς διεφερόμεθα, λειστὰς ἐξεπέμπετε, καὶ τοὺς πλέοντας ὡς ἡμᾶς ἐπωλεῖτε, τοῖς ἐναντίοις ἐβοηθεῖτε, τὴν χώραν μου κακῶς ἐποιεῖτε. Χωρὶς τοίνυν εἰς τοῦτα παρανομίας ἀφῆχθε καὶ δυσμενίας, ὥστε καὶ πρὸς τὸν Πέρσην πρέσβεις ἀπεστάλκατε, πείσοντας αὐτὸν ἐμοὶ πολεμεῖν. Ὃ μάλισθ᾽ ἄνθις θαυμάσσειν. Πρὸ μὲν γὰρ τοῦ λαβεῖν αὐτὸν Αἴγυπτον καὶ Φοινίκην, ἐψηφίσασθε ἂν ἐκείνωστι νεωτερὶς δεῖ, παρακαλεῖν ὁμοίως ἐμὲ καὶ τοὺς ἄλλους Ἑλλήνας ἅπαντας ἐπ᾽ αὐτόν. Νοῦν δὲ τοσοῦτον ὑμῖν περίεστι τοῦ πρὸς ἐμὲ μίσους, ὥστε πρὸς ἐκείνον διαλέγεσθε περὶ τῆς ἐπιμαχίας. Καὶ τοι τὸ παλαιόν, οἱ πατέρες ὑμῶν, ὡς ἐγὼ πυνθάνομαι, τοῖς Παισιστρατίδαις ἐπετίμων, ὡς ἐπάγουσι τὸν Πέρσην ἐπὶ τοὺς Ἑλλήνας. Ὑμεῖς δ᾽ οὐκ αἰσχύνεσθε, ταῦτα ποιοῦντες, ܗ διατελεῖτε τοῖς τυράννοις ἐγκαλοῦντες. Ἀλλὰ πρὸς τοῖς ἄλλοις καὶ γράφετε ἐν τοῖς ψηφίσμασιν ἐμοὶ προστάττοντες τήρειν καὶ κερσοβλέπτειν ἐὰν Θρακεῖς ἄρχειν, ὡς ὄντας Ἀθηναίους. Ἐγὼ δὲ τούτους οὔτε τῶν περὶ τῆς εἰρήνης συνθηκῶν οἶδα μετασχόντας ὑμῖν, οὔτε ἐν ταῖς στήλαις ἀναγεγραμμένους, οὔτ᾽ Ἀθηναίους ὄντας, ἀλλὰ τήρειν μὲν μετ᾽ ἐμοῦ στρατευόμενον ἐφ᾽ ὑμᾶς, κερσοβλέπτειν δὲ τοῖς παρ᾽ ἐμοῦ πρεσβευταῖς ἰδίαις μὲν τοὺς ὅρκους ὁμῶσαι προθυμούμενον, κωλουθέντα δ᾽ ὑπὸ τῶν ὑμετέρων στρατηγῶν, ἀποφαινόντων αὐτῶν Ἀθηναίων ἐχθρῶν. Καὶ τοι Πῶς ἐστι τοῦτ᾽ ἴσονε δίκαιον; Ὅταν μὲν χουμῖν συμφέρει, πολέμιον ἔναι φασκὲν αὐτῶν τῆς πόλεως. Ὅταν δέ ܡέ σου κωφαντὴν βούλησθαι, πολίτην ἀποδείκνυσθαι τὸν αὐτὸν ὑφ᾽ ὑμῶν. Καισιτάλκου μὲν ἀποθανόντος, οӄ μετέδοται τῆς πολιτείας, εὐθὺς ποιήσασθαι πρὸς τὸν ἀποκτέναντα φιλίαν· ὑπὲρ δὲ κερσοβλέπτου πόλεμον εἴρεσθαι πρὸς ἡμᾶς. Καὶ ταῦτα σαφῶς εἰδότας, ὅτι τῶν λαμβανόντων τὰς δωρεὰς τὰς τοιαύτας οὐδεὶς οὔτε τῶν νόμων οὔτε τῶν ψηφισμάτων οὐδὲν φροντίζεται τῶν ὑμετέρων. Οὐ μὴν ἀλλ᾽ ἡδ᾽ ἥ πάντα τ᾽ ἄλλα παραλειπόντα συντόμως εἶπέν, ὑμεῖς ἔδοτε πολιτείαν Εὐαγόραι τοι Κυπρίοι καὶ Διονυσίοι τοι Συρακωσίοι καὶ τοῖς ἐγγόνοις τοῖς ἐκείνων. Ἐὰν οὖν πείσητε τοὺς ἐκβαλόντας ἑκατέρους αὐτῶν ἀποδοῦναι πάλιν τὰς ἀρχὰς τοῖς ἐκπεσοῦσι, κομίζεσθε καὶ παρ᾽ ἐμοῦ τὴν θρακὴν, ὡς ἑστέροις καὶ κερσοβλέπτοις ἔρχων. Ἥδε τοῖς μὲν ἐκείνων κρατήσασι μηδὲν καλὴν ἀξιοῦται μηδέν, ἐμὲ δὲ νοχλεῖτε, πῶς οὐ δικαίως ὑμᾶς ἀμυνοίμηναν. Περὶ μὲν οὖν τούτων πολλὰ λέγειν ἔχων ἔτι δίκαια παραλειπεῖν προαιρούμαι. Γὰρ διὰ νοῆς δὲ φήμῃ βοηθεῖν, γεγονὸς αὐτοῖς πρὸ τῆς εἰρήνης σύμμαχος, οὐκ ἐθελόντων δ᾽ ὑμῶν ἐλθεῖν εἰς κρίσιν, πολλάκις μὲν ἐμοῦ δεθέντος, οὐκ ὀλιγάκις δ᾽ ἐκείνων. Ὥστε πῶς οὐκ ἀνὴν πάντων φαυλότατος, ἢ καταλειπὼν τοὺς συμμάχους, μᾶλλον ὑμῶν φροντίζοιμι τὸν πάντα μοι τρόπον ἐνοχλούντων, ἢ τῶν βεβαίως μοι φίλων ἀεὶ μενόντων; Ἢ τοῖν δ᾽ ἥ μηδὲ τοῦτο παραλειπεῖν, εἰς τὸ σοῦτον ἐλελούθατε πλεονεξίας, ὥστε πρότερον μὲν ἐνακαλεῖτέ μοι τὰ προαιρεμένα μόνον, τὰ δ᾽ ὑπογειότατα πεπαρεθείων φασκόντων δεινὰ πεπονθέναι προσετάξατε τοι στρατηγοὶ δίκην παρ᾽ ἐμοῦ λαβεῖν ὑπὲρ ἐκείνων, οὖς ἐγὼ μὲν ἐτιμωρησὰ μὲν ἐνδεστέρως ܥ προσῆκεν, ἐκείνοι δ᾽ εἰρήνης οὖσις καταλαβόντες ἁλὸν νῆσον οὔτε τὸ χωρίον οὔτε τοὺς φρουροὺς ἀπεδίδωσαν, πέμψαντος ὑπὲρ αὐτῶν ἐμοῦ πολλάκις. Ὑμεῖς δ᾽ ὧν μὲν ἐδίκησαν ἐμοὶ πεπαρέθειοι, τούτων μὲν οὐδὲν ἐπεσκέψασθε, τὴν δὲ τιμωρίαν ἀκριβῶς εἰδότες. Καὶ τοι τὴν νῆσον οὔτ᾽ ἐκείνους οὔτ᾽ ὑμᾶς ἀφειλῶμεν, ἀλλὰ τὸν λεισθεῖν Σώστρατον. Ἦ μὲν οὖν αὐτοὶ φατε παραδοῦναι Σωστράτοι, λειστὰς ὁμολογεῖτε καταπέμπειν. Ἠδακόντων ὑμῶν ἐκείνος ἐκράτη, τί δεινὸν πεπόνθατε λαβόντος ἐμοῦ καὶ τὸν τόπον τοῖς πλέουσιν ἀσφαλῆ παρέχοντος; Τοσαύτην δέ μου ποιουμένου πρόνοιαν τῆς ὑμετέρας πόλεως καὶ διδόντος αὐτῇ τὴν νῆσον, οἱ ρਹίτορες λαμβάνειν μὲν οὐκ ἦον, ἀπολαβεῖν δέ σουν ἐβούλευον, ὅπως ὑπομένας μὲν τὸ προστατώμενον τὴν ἀλλοτρίαν ἔχειν ὁμολογῶ, μὴ προέμνος δὲ τὸ χωρίον ὕποπτος γένωμαι τοὶ πλήθει. Γνοὺς ἐγὼ ταῦτα προῦ καλοῦμεν κριθῆναι περὶ τούτων πρὸς ἡμᾶς, ἣν ἐὰν μὲν ἐμὴ γνωσθῇ, παρ᾽ ἐμοῦ δοθῇ τὸ χωρίον ὑμῖν, ἐὰν δ᾽ ὑμετέρα κριθῇ, τότε ἀποδῷ τοὶ δήμοι. Ταῦτα δ᾽ ἐμοῦ πολλάκις ἀξιούντος ὑμεῖς μὲν οὐ προσήχετε, πεπαρέθειοι δὲ τὴν νῆσον κατέλαβον. Τί οὖν ἐκρεῖν με ποιεῖν; Οὐ δίκην λαβεῖν παρὰ τῶν ὑπερβεβηκότων τοὺς ὅρκους; Οὐ τιμωρήσασθαι τοὺς οὕτως ὑπερηφάνως ἀσελγαίνοντας; Καὶ γὰρ ἦ πεπαρεθείων ἦν ἡ νῆσος, τί προσῆκεν ἀπαιτεῖν Ἀθηναίους; Ἦ δ᾽ ὑμετέρα, πῶς οὐκ ἐκείνοις ὀργίζεσθε καταλαβοῦσι τὴν ἀλλοτρίαν; Εἰς τοῦτο δὲ προβεβήκαμεν ἔχθρας, ὥστε βουλόμενος ταῖς ναυσῖν εἰς τὸν Ἑλλήσποντον παραβαλεῖν, ἠναγκάσθην αὐτὰς παραπέμψαι διὰ Χερονήσου τῇ στρατιαί, τῶν μὲν κληρούχων κατὰ τὸ πολυκράτους δόγμα πολεμούντων ἡμῖν, ὑμῶν δὲ τοιαῦτα ψηπισδομένων, τοῦ δὲ στρατηγοῦ Βυζαντίους τε παρακαλοῦντος καὶ διαγγέλλοντος πρὸς ἅπαντας ὅτι πολεμὴν αὐτοὶ προστάττεται, ἂν καιρὸν λάβει. Τοιαῦτα δὲ πάσχων ὁμῶς τῆς πόλεως καὶ τῶν τριήρων καὶ τῆς χώρας ἀπεσχόμην, ἱκανὸς σών τ᾽ ἁπλῆστα λαβεῖν ἢ πάντα. Καὶ διὰ τετέλεκα προκαλούμενος ὑμᾶς εἰς κρίσιν ἐλθεῖν, ὑπὲρ ὧν αἰτιώμεθ᾽ ἀλλήλους. Καὶ τοι σκοπεῖς τε, πότερον κάλλιόν ἐστιν ὅπλοις ἢ λόγοις διακρίνεσθαι, καὶ πότερον αὐτοὺς εἶναι βραβευτάς, ἢ ποιήσαι τίνας ἑτέρους. Καὶ λογίζδεσθ᾽ ὡς ἄλογόν ἐστιν Ἀθηναίους, Θασίους μὲν καὶ Μαρωνίτας ἀναγκάσαι περιστρομῆς διακριθῆναι λόγοις, αὐτοὺς δὲ πρὸς ἐμὲ μὴ διαλούσασθαι, περὶ ὧν ἀμφισβητοῦμεν τὸν τρόπον τοῦτον. Ἄλλως τε καὶ γιγνώσκοντας ὅτι νικηθέντες μὲν οὐδὲν ἀποβαλεῖτε, κρατήσαντες δὲ λήψεσθε τὰ νοῦν ὑπ᾽ ἡμῖν ὄντα. Πάντων δέ μοι δοκῇ παραλογότατον εἶναι, διότι πέμψαντος ἐμοῦ πρέσβεις ἀπὸ τῆς συμμαχίας πάσης, ἣν ὅσοι μάρτυρες, καὶ βουλομένου ποιήσασθαι πρὸς ὑμᾶς δικαίας ὁμολογίας ὑπὲρ τῶν Ἑλλήνων, οὐδὲ τοὺς περὶ τούτων λόγους ἐδέξασθε παρὰ τῶν πρεσβευόντων, ἐξ ὧν ὑμῖν ἢ τῶν κινδύνων ἀπαλλάξαι τοὺς δυσχερὲς ὑποπτεύοντάς τι καθ᾽ ἡμῶν, ἢ φανερῶς ἐξελέγξαι με φαυλότατον ὄντα τῶν ἁπάντων. Τοὶ μὲν οὖν δή μοι ταῦτα συνέφερε, τοῖς δὲ λέγουσιν οὐκ ἐλούσι τέλει. Πᾶσι γὰρ οἱ τῆς πολιτείας τῆς παρ᾽ ὑμῖν ἔμπειροι τὴν μὲν εἰρήνην πόλεμον αὐτοῖς εἶναι, τὸν δὲ πόλεμον εἰρήνην. Ἦ γὰρ συναγωνιζομένους τοῖς στρατηγοῖς ἢ σου κοφαντοῦντας, αἴ τι λάμβανεν παρ᾽ αὐτῶν. Ἤτι δὲ τῶν πολιτῶν τοῖς γνωριμοτάτοις καὶ τῶν ἔξωθεν τοῖς ἐνδοξωτάτοις λοιδορουμένους ἐπὶ τοῦ βήματος, περιποιεῖσθαι παρὰ τοῦ πλήθους δόξαν ὡς ἐσὶ δημοτικοί. Ῥαίδιον μὲν οὖν ἐστί μοι παῦσαι τῆς βλασφημίας αὐτοὺς μικρὰ πᾶν οὐ προεμένοι, καὶ ποιήσαι λέγειν ἐπαίνους ὑπὲρ ἡμῶν. Ἀλλ᾽ ἀισχυνοίμην ἂν ἢ τὴν πρὸς ὑμᾶς εὐνοίαν παρὰ τούτων φαινοίμην ὀνούμενος, οἱ πρὸς τοῖς ἄλλοις εἰς τοῦτο τόλμης ἤκουσιν, ὥστε καὶ περὶ ἀμφιπόλεως πρὸς ἡμᾶς ἀμφισβητεῖν ἐπιχειροῦσιν, ὑπὲρ οἷς τῶν ἀντιποιουμένων αὐτοῖς, οἷ μαι πολὺ δικαιότερα λέγειν αὐτός. Ἦτε γὰρ τῶν ἐξ ἀρχῆς κρατησάντων γίγνεται, πῶς οὐ δικαίως ἡμεῖς αὐτὴν ἔχομεν, Ἀλεξάνδρου τοῦ προγόνου πρώτου κατασχόντος τὸν τόπον, ὅθεν καὶ τῶν αἰχμαλώτων Μήδων ἀπ᾽ ἀρχὴν Ἀνδριάντα χρυσοῦ ἀνέστησεν εἰς Δελφούς. Ἦτε τοῦτον μὲν ἀμφισβητῆσί τις, ἄξιοι δὲ γίγνεσθαι τῶν ὑστερων γενομένων κυρίων, ὑπάρχει μοι καὶ τοῦτο τὸ δίκαιον. Ἐκ πολιορκήσας γὰρ τοὺς ὑμᾶς μὲν ἐκβαλόντας, ὑπὸ Λακηδαιμονίων δὲ κατοικισθέντας, ἔλαβον τὸ χωρίον. Καὶ τοι πάντες οἰκούμεν τὰς πόλεις ἢ τῶν προγόνων παραδόντων ἢ κατὰ πόλεμον κύριοι καταστάντες. Ὑμεῖς δ᾽ οὔτε πρώτοι λαβόντες οὔτε νοῦν ἔχοντες, ἐλάχιστον δὲ χρόνον ἐν τοῖς τόποις ἐμείναντες ἀντιποιεῖσθε τῆς πόλεως, καὶ ταῦτα πίστιν ὑπὲρ ἡμῶν αὐτοὶ βεβαιοτάτην ἐπιθέντες. Πολλάκις γὰρ ἐμοῦ γράφοντος ἐν ταῖς ἐπιστολαῖς ὑπὲρ αὐτοῖς ἐγνώκατε δικαίως ἔχειν ἡμᾶς. Τότε μὲν ποιησάμενοι τὴν εἰρήνην ἔχοντος ἐμοῦ τὴν πόλιν, καὶ τὰ συμμαχίαν ἐπὶ ταῖς αὐταῖς ὁμολογίαις. Καὶ τοι πῶς ἂν ἑτέρα γένοιτο βεβαιωτέρα ταύτης κτίσης, τῆς τὸ μὲν ἐξ ἀρχῆς καταλειφθήσης ἡμῖν ὑπὸ τῶν προγόνων, πάλιν δὲ κατὰ πόλεμον ἐμοῖς γεγενημένης, τρίτον δὲ συγχωρηθείσης ὑπ᾽ ὑμῶν, τῶν ἡθισμένων ἀμφισβητεῖν καὶ τῶν οὐδὲν ὑμῖν προσηκόντων. Ἅμεν οὖν ἐν καλῷ ταύτ᾽ ἐστιν. Ὡς δὲ προυπαρχόντων καὶ διὰ τὴν ἐμὴν εὐλάβειαν μᾶλλον ἤδη τοῖς πράγμασιν ἐπιτιθεμένων καὶ κατ᾽ ὅσων ἀντοῦνεσθε, κακοποιούντων; Φουμὰς ἀμοῦ νοῦμαι μετὰ τοῦ δικαίου, καὶ μάρτυρας τοὺς θεοὺς ποιεσάμενος διαλέψομαι περὶ τῶν κατ᾽ φουμάς.